공사를 막 너무 하니까 막 다다다다다다다다다다다 이러면서 제 팔이 너무 저려서 막 깼는데 정국이 얼굴이 이렇게 있는데 그 드릴을 자꾸 제 귀에다가 근데 자기 베개를 놔두고 왜 자꾸 여기에 올라가서 자는지 제가 일어나서 얼굴만 밀고 다시 자면은 또 얼굴이 여기 있고 예 아주 왜 그런지 모르겠어요. 아주 고통스러운 기억이 있습니다. 예. 고생하셨 지금 많이 됐죠?